हरे हरे राम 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 हरे हरे कृष्ण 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 हरे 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 राम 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 हरे कृष्ण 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 हरे राम राम हरे कृष्ण अंदरिकी సో ఈరోజు ఉదయం శ్రీమద్ భాగవతము పారాయణ కార్యక్రమంలో మనము తృతీయ స్కందము అందులోని అధ్యాయము 9 అంటే సృజన శక్తి కొరకు బ్రహ్మదేవుడి యొక్క ప్రార్థనలు అనేటువంటి అధ్యాయంలో కమలేష్ ప్రభు ఇప్పటి వరకు మీకు దాదాపుగా 7 శ్లోకాలకు సంబంధించినటువంటి వివరణ ప్రభు మీకు ఇవ్వడం జరిగింది. సో ఈరోజు 8 వీలైతే 9 శ్లోకాల గురించి మనము తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. ఆ బ్రహ్మదేవుడు దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవాను గురించి తన సృజన శక్తి కొరకు ఆ బ్రహ్మదేవుడు ప్రార్థించినటువంటి ప్రార్థనా శ్లోకాలను మనం చూస్తున్నటువంటి క్రమము. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నమస్కృత్యం నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయము ఉదీరయేత్. నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. జయ రాధా మాధవ కుంజ విహారీ. జయ జయ రాధా మాధవ కుంజ బిహారీ. గోపీ జన వల్లభ గిరివరదారి. గోపీ జన వల్లభ గిరివరదారి. జయ యశోదనందన వ్రజ జన రంజన. యశోదనందన వ్రజ జన రంజన. యమునా తీరా వనచారి. యమునా తీరా వనచారి. జయ రాధా మాధవ కుంజ విహారీ.
జయ హరే కృష్ణ అందరికి హరే కృష్ణ ప్రభుజీ దండవత్ హరే ప్రణామ్. కృష్ణ ప్రభుజీ దండవత్ ప్రణామ్ हरे कृष्ण प्रभु जी दंडवत प्रणाम। हरे कृष्ण प्रभु जी दंडवत प्रणाम। హరే కృష్ణ ప్రభు, హరే కృష్ణ అందరికి. ఓకే, సో హరే కృష్ణ. సో ఈ 3వ స్కందంలోని 9వ అధ్యాయము అయినటువంటి సృజన శక్తి కొరకు బ్రహ్మదేవుని యొక్క ప్రార్థనలు. సో ఈ ప్రార్థనల్లో అంతకుముందు 7వ శ్లోకంలో మీరు చూసినటువంటి బ్రహ్మ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవాను గురించి ప్రార్థిస్తూ చెప్తారు. దేవా, నీ దివ్య కర్మల యొక్క పరమ మంగళమగు శ్రవణ కీర్తనములు లోపించిన వారులు నిక్కంగా పరమ దౌర్భాగ్యులు, సద్బుద్ధి విహీనులు అయి ఉన్నారు. లవమాత్ర కాలము ఇంద్రియ భోగమును అనుభవించుచు వారు అశుభ కార్యములందు నియుక్తులవుతూ ఉన్నారు అనేటువంటి ప్రార్థనని చూసినటువంటి అంశము. సో ఇక ఆ క్రమంలో 8వ శ్లోకమైనటువంటి ఇక్కడ మనం చూస్తూ ఉన్నటువంటి శుత్రుట్ త్రిధాతు బిరిమా ముహుర్దద్యమాన శీతోష్ణవాత వర్షైరితరేతరాచ కామాగ్నినాచ్యుతరుషా చ సుదుర్భరేణ సంపశ్యతో మన ఉరుక్రమ సీదతే మే. సో ఇక్కడ బ్రహ్మ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానులను గురించి ప్రార్థిస్తూ ఆయన చెప్తూ ఉన్నటువంటి అంశము ఇక్కడ ముఖ్యంగా మనకి ఆయన చెప్తూ ఉన్నటువంటి క్షుత్ అంటే ఆకలి, త్రిట్ అంటే దప్పిక, ఆకలి దప్పికలు, అలాగే త్రితాతుభిహి అని చెప్తున్నారు. అంటే 3 రకాలైనటువంటి ధాతువులు మన శరీరంలో మనకి కలిగేటువంటి అసౌకర్యం అంటే అనారోగ్యకరమైనటువంటి సందర్భాల్లో కలిగేటువంటి కప, వాతము, పిత్తము అనేటువంటి 3 రకాలైనటువంటి ధాతువులు. అలాగే ఇంకా చెప్తూ ఉన్నటువంటి అంశాలు ఏంటంటే ఇక్కడ శీతోష్ణ వాత వర్షైహి అనేటువంటి, అంటే శీత అంటే చలికాలము, అలాగే ఉష్ణ అంటే ఎండాకాలము గ్రీష్మ ఋతువు, వాత అంటే గాలి సంబంధించిన అంటే వర్షము అంటే ఈదురు గాలులు వంటి వాటికి సంబంధించినటువంటి అతివృష్టి వాటికి సంబంధించినటువంటి అంశాలు. ఇంకా ఇతరములైనటువంటి వాటిలో ఇంకా భగవంతుడు ఆయన ప్రార్థిస్తూ ఉన్నటువంటి వాటిలో కామాగ్ని నా అని చెప్తున్నారు. అంటే తీవ్రమైనటువంటి కామ వేగం ద్వారా, అలాగే అంటే అదుపు లేనటువంటి క్రోధము. ఇక్కడ అచ్యుతరుష అనేటువంటి పదం ఏంటంటే అదుపు లేనటువంటి, అలుపు లేనటువంటి, అంటే ఎప్పటికీ నిరంతరము కూడా వెంటపడుతూ ఉండేటువంటి క్రోధము అనేటువంటి వాటి గురించి, ఇక వాటి నుండి బయటపడడము సుదుర్భేన అనేటువంటి అంశాన్ని చెప్తూ ఇక్కడ మరొక ముఖ్యమైనటువంటి పదము ఉరుక్రమ అనేటువంటి పదాన్ని వాడడం జరిగినటువంటిది ఆ బ్రహ్మదేవుడు. ఉరుక్రమ అంటే ఘనమైనటువంటి కార్యములను చేయువాడా అనేటువంటి విషయాన్ని, అంటే ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానులని ఆయన ఉరుక్రమ అనేటువంటి, అంటే ఘనమైనటువంటి కార్యములు. సాధారణంగా ఉరుక్రముడు అనేటువంటి పేరు వామన దేవుడికి ఉన్నటువంటి పేరు. ఎందుకంటే బలి మహారాజుని 3 అడుగుల నేల అడిగి అందులో 2 అడుగులతోనే ఈ విశ్వమంతాన్ని ఆక్రమించి ఆ తర్వాత అతడు
మూడవ అడుగు ఆయన యొక్క నెత్తిపైన పెట్టినటువంటి పరిస్థితి. అంటే తన యొక్క 2 పాదాలతోనే ఈ విశ్వాన్ని మొత్తాన్ని కూడా ఆక్రమించినటువంటి, అంటే ఘనమైనటువంటి కార్యాలను చేసేటువంటి వాడుగా ఆ ఉరుక్రముడు, ఆ భగవంతుడు. సో ఇందులో ఇక ఆయన ప్రార్థిస్తున్నటువంటి ఆ బ్రహ్మదేవుడు సృష్టికర్తగా, అంటే ఈ భౌతిక సృష్టికి ఆ భగవంతుడి ద్వారా సృష్టించబడడానికి ఆ భగవంతుని యొక్క, అంటే ఆయన యొక్క అవతారాలలో ఒక అవతారమైనటువంటి ఆ గర్భోదక సాయి నాభి నుండి ఉద్భవించినటువంటి ఆ బ్రహ్మదేవుడు సృష్టికర్తగా సృష్టి ప్రారంభించడానికి ఆయన ఇచ్చినటువంటి, ఎందుకంటే ఆయన యొక్క స్వాంశాల ద్వారానే ఈ సృష్టి జరపడానికి, లయం చేయడానికి ఆయన నుండి వచ్చినటువంటి వాళ్ళు సృష్టికర్త బ్రహ్మగాను, లయం చేయడానికి శివుడుగా వీళ్ళు వచ్చేటువంటి ఆయన యొక్క మహాభక్తుల్లో ఉన్నటువంటి ఆయన యొక్క కార్యాలను, ఆయన యొక్క విధి ఏదైతే ఉందో దాన్ని నిర్వర్తించడానికి వచ్చినటువంటి వాళ్ళే ఈ బ్రహ్మ శివుడు అనేటువంటి వారు. సో ఆ విధంగా చేస్తూ సృష్టి చేయడానికి వచ్చినటువంటి ఆ బ్రహ్మ ప్రార్థిస్తూ ఉన్నటువంటి క్రమంలో ఆయనని ప్రార్థిస్తూ ఉన్నాడు ఈ విధంగా, ఓ ఉరుక్రమా, ఓ ఘనమైనటువంటి కార్యాలను చేసేటువంటి దేవాదిదేవా అంటూ శీతోష్ణ వాత వర్షములు, అంటే బాగా చలి, అతి చలిగా ఉండేటువంటి పరిస్థితి, అతి వేడిగా ఉన్నటువంటి పరిస్థితి, గాలి వర్షాలు వంటేటువంటి వాటితో, మరియు పెక్కు ఇతర కలత కారణముల తాకిడి చేత, అంటే ఈ భౌతిక ప్రపంచంలో, ఈ భౌతిక ప్రకృతిలోనికి వచ్చినటువంటి ఈ భౌతికమైనటువంటి ఈ దేహం ఏదైతే మనము అశాశ్వతమైనటువంటి ఈ దేహాన్ని మనము పొందుతూ ఉన్నామో, శాశ్వతమైనటువంటి ఆత్మ, అసనాతనమైనటువంటి దివ్యమైనటువంటి ఆత్మ ఎప్పుడైతే ఈ భౌతికమైనటువంటి దేహాన్ని పొందుతూ ఉందో, అప్పుడు అది ఇక ఈ వాతావరణ, అంటే ఈ భౌతికమైనటువంటి భౌతిక క్లేశాలు ఏవైతే ఉన్నాయో దానిలో ఉండేటువంటి ఆ చలి, ఉష్ణము, గాలి, వర్షాలు అనేటువంటి వాటితో పాటుగా, మరియు పెక్కు ఇతర కారణాల చేత, వాటి యొక్క స్పర్శల ద్వారా, వినికిడి, వాటి యొక్క తాకిడుల ద్వారా నిరంతరము ఇక ఈ దేహాన్ని పొందినటువంటి, అంటే శాశ్వతమైనటువంటి ఆత్మ స్థితిలో ఉన్నప్పుడు అది ఎటువంటి ఈ భౌతికమైనటువంటి విషయాలకు గురి కాదు. కానీ ఎప్పుడైతే ఈ భౌతికమైనటువంటి దేహాన్ని పొందుతూ ఉందో అప్పుడు ఈ శీతోష్ణ వాత వర్షముల మరియు ఇతర పెక్కు కారణాల చేత ఆ దేహానికి ఆకలి, దప్పిక అనేటువంటివి, అలాగే తీవ్రమైనటువంటి చలి, ఇక ఆ త్రిధాతుభిహి అనేటువంటి పదాల్లో కపము, పిత్తము, వాతము అనేటువంటి వీటిలో ఆ మూడింటిని ఆధీనులై కలవరపడి ఇందురు అనేటువంటి విషయాన్ని చెప్తుంది. అంతేకాకుండా తీవ్రమైనటువంటి కామవేగము మరియు నిరంతరమైనటువంటి ఆ క్రోధము చేత వారు విహులురై ఇందురు. నేను వారి ఎడ జాలిని కలిగి ఉన్నాను మరియు వారిని గూర్చి దుఃఖితుడునై ఉన్నాను అంటూ ఆ బ్రహ్మదేవుడు చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ. అలాగే ఇక దాని యొక్క భాష్యంలో మనం ఒకసారి చూసినట్లయితే, మీరు ఆల్రెడీ చదివి ఉన్నారు కానీ, బ్రహ్మదేవుడు మరియు అతని శిష్య పరంపరలో ఉన్నటువంటి జనుల వంటి విశుద్ధ భక్తులు, బద్ధ జీవులు కలతను గాంచి సదా చింతాగ్రస్తులై ఉందురు. మనసు దేహమునకు సంబంధించినవి, ప్రకృతి బీభత్సములకు సంబంధించినవి, అటువంటివే పలు ఇతర భౌతిక కష్టములకు సంబంధించినవి అయినా త్రివిధ తాపముల తాకిడిచే అట్టి బద్ధజీవులు దుఃఖితులయ్యుందురు. అట్టి కష్టములను ఉపశమనంకు తగిన ఉపాయమును కలిగి ఉండకనే పీడిత జనులు కొన్ని మార్లు తమను తాము జనులకు నేతలుగా ప్రకటించుకుందురు. ఇక దుర్భాగ్యులకు అనుయాయులు అట్టి నామమాత్రపు నాయకత్వమును మరిన్ని కష్టముల పాలు గావింపబడుదురు. ఇది ఒక గుడ్డివాడు వేరొక గుడ్డివానికి దారి చూపి గోతిలో పడవేయినట్లుగా ఉంటుంది అని చెప్తున్నారు శ్రీల ప్రభుపాదులు. కనుక కృష్ణ భక్తులు వారి ఎడ కరుణగొని సన్మార్గమును బోధించనిచో వారి జీవితములు నిష్ఫలమే కాగలవు. మూర్ఖులగు లౌకిక ఇంద్రియ భోగరతులను ఉద్ధరించడి బాధ్యత స్వచ్ఛందంగా స్వీకరించడి భక్తులు బ్రహ్మదేవుని ఎంతగా శ్రీకృష్ణుని అంతరంగికులై ఉన్నారు. హరే కృష్ణ. శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ విధంగా ఇవ్వబడినటువంటిది. సో
ఇక మనము శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము అలాగే ట్రాన్స్లేషన్ చూసినటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఆ బ్రహ్మదేవుడి యొక్క ప్రార్థనల్లో చూస్తున్నటువంటి ఈ శ్లోకం, ఆ విశ్వకర్త అయినటువంటి ఆ బ్రహ్మదేవుడు ఆయన భగవంతుని యొక్క సేవలో ఏ విధంగా ఉండాలి భక్తుడు అనేటువంటి అంశాన్ని ఆయన చెప్తూ, దానికి శ్రీల ప్రభుపాదుల వారు మనకు తెలియచేస్తున్నటువంటి బ్రహ్మదేవుడు మరియు అతని శిష్య పరంపరలో ఉన్నటువంటి జనులు, అంటే ఆయన యొక్క ఆ గురు శిష్య పరంపరలో ఉన్నటువంటి, ఎందుకంటే బ్రహ్మ నేరుగా కృష్ణుడితో సంబంధాన్ని కలిగి ఉన్నటువంటి వాడు, ఆయన యొక్క శిష్యుడుగా ఉన్నటువంటి వారు. ఆ తర్వాత క్రమంలో ఉన్నటువంటి వారు నారదులు గాని, వ్యాస మహర్షి, ఆ తర్వాత క్రమంలో ఉన్నటువంటి క్రమంగా ఇప్పుడు మనకు ఉన్నటువంటి శ్రీల ప్రభుపాదుల వారు. ఆ విధంగా ఉన్నటువంటి ఆ విశుద్ధ భక్తులు ఎవరైతే ఉన్నారో వారు ఈ సాధారణ బద్ధజీవులుగా ఉన్నటువంటి వారు అనుభవిస్తూ ఉన్నటువంటి, తెలియక ఆ భగవంతుణ్ణి మర్చినటువంటి కారణంగా వారు అనుభవిస్తూ ఉన్నటువంటి కారణాల, అంటే ఆ బాధల గురించి, అంటే ఈ సాధారణమైనటువంటి ఈ బద్ధజీవుల గురించి శుద్ధ భక్తులు ఎప్పుడు కూడా బాధపడుతూ ఉంటారంట. వాళ్ళని ఉద్ధరించాలి అనేటువంటి శుద్ధ భక్తులు, ఆచార్యులు, మనకెంతో మంది ఆచార్యులు ఈ భక్తిలో వృద్ధి చెందడానికి సనాతన గోస్వామి, రఘునాథ గోస్వాములు వంటి వారు, అలాగే నరోత్తమ దాసు ఆచార్యులు, అలాగే ఈ క్రమం చూస్తే రామానుజాచార్యులు వంటి అనేక మంది ఆచార్యులు ఈ బద్ధ జీవులను ఉద్ధరించడానికి మనకి అనేకమైనటువంటి బోధనలు చేస్తూ ఉన్నటువంటిది. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు, విశుద్ధ భక్తులు ఎప్పుడు కూడా, ఆ ఉన్నతమైనటువంటి భక్తులు, అవిశుద్ధ భక్తులే ఆచార్యులు ఎప్పుడు కూడా ఈ సాధారణ జన సమూహాలను గురించి చింతాగ్రస్తులై ఉంటారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే ఆ శాశ్వతమైనటువంటి ఆత్మ ఆ భగవంతునితో సంబంధాన్ని కలిగి ఉండి, ఆ భగవంతుని యొక్క ధామంలో నిరంతరము ఆయనకు సేవ చేస్తూ, ఆయన యొక్క సేవలో నిమగ్నమై ఉండేటువంటి వాళ్ళు మనకి ఇక్కడ ఈ క్రమంలో ఆయనని మర్చిన కారణంగా లేదా తిరస్కార కారణంగా నెక్స్ట్ శ్లోకంలో వచ్చేటువంటి కొంత స్వేచ్ఛ కోరుకునేటువంటి క్రమంలో వారు ఆ శాశ్వతమైనటువంటి ఆనందాలను వదిలివేసి వారి యొక్క కర్మానుసారంగా వివిధ రకాలైనటువంటి దేహాలను పొందడం జరుగుతూ ఉంటుంది. ఎందుకంటే ఈ సృష్టి ప్రారంభంలో మనకి ముందుగా వినాశనం జరుగుతుంది. ఆ వినాశనంలో ఈ సృష్టిలో ఉండేటువంటి అన్ని కూడా ఆ భగవంతునిలో లీనమైపోయేటువంటి సందర్భము. ఆ తర్వాత మళ్ళా సృష్టి ప్రారంభించబడుతూ ఉంటుంది. కల్పాంతము కల్పారంభము అనేటువంటి విషయాలుగా చేస్తాం. ఈ కల్పాంతము కల్పారంభాలను చేయడానికి ఆ భగవంతుని యొక్క ప్రతినిధిగా సృష్టికర్త అయినటువంటి బ్రహ్మగా ఉండే ఈయన చేస్తున్నట్టు, ఆ బ్రహ్మే ఈ సృష్టిలో ఉండేటువంటి ఈ జీవులు గురించి ఆయన బాధపడుతూ ఉన్నటువంటి విషయం. సో కాబట్టి ఈ ప్రతి సృష్టిలో కూడా, ప్రతి కల్పంలో ప్రారంభమై సృష్టించబడినటువంటి ప్రతి సందర్భంలో కూడా ఈ జీవులకు మోక్ష అవకాశాన్ని కోసం ఎదురు చూస్తూ ఉంటాం. మోక్ష అవకాశం ఉంటుంది. అందులోనూ మానవ జన్మ పొందినటువంటి ఈ దేహాన్ని పొందినటువంటి వారికి ఈ మోక్ష అవకాశము ఎక్కువగా ఉంటుంది. మరి ఏంటి ఆ మోక్షము అంటే, దానికి ఒక సరైనటువంటి అర్థం తీసుకున్నట్లయితే, ఈ భౌతికమైనటువంటి బాధలన్నింటి నుండి కూడా బయటపడేటువంటి మార్గము, ఈ భౌతికమైనటువంటి క్లేశాలన్నిటి నుండి కూడా విముక్తి పొందడమే మోక్షము. మరి ఆ మోక్షానికి మనకి ఉండేటువంటి అవకాశము
ఆ భగవంతుని సేవ చెయ్యడం. సో ఈ కలియుగంలో మనకి నిరంతరం కూడా నామస్మరణ చేస్తూ ఆ భగవంతుని నామాన్ని నిరంతరము స్మరిస్తూ ఉండేటువంటి అవకాశం. సో కాబట్టి మరి ఆ శాశ్వతమైనటువంటి కర్మలు ఏంటి అంటే ఆ భగవంతుని యొక్క ధామంలో ఉన్నప్పుడు ఆ భగవంతునికి, ఆ దేవాది దేవుడైనటువంటి భగవంతునికి మనం చేసేటువంటి సేవలే శాశ్వతమైనటువంటి కర్మలు. కానీ వాటిని వదిలేసి మనము ఈ భౌతిక దేహాన్ని పొందినటువంటి కారణంగా ఈ బద్ధమైనటువంటి ఈ దేహంలో పొందినటువంటి మనము ఈ భౌతిక సాగరంలోనికి వచ్చేస్తూ ఉన్నాం. అక్కడ భగవంతునితో మనము అంటే ఆ భగవంతుని మర్చిన కారణంగా మన యొక్క ఆ జీవుల యొక్క ఆత్మల యొక్క శాశ్వతమైనటువంటి కర్మ ఏంటి అంటే ఆ భగవంతునికి సేవ చేయడం. విధి ఏంటంటే ఆ భగవంతుని మర్చిపోకుండా ఉండడం. సో మర్చిపోయిన కారణంగానే ఆ భగవంతుని ఎప్పుడు ధ్యాసించాలి, ఎప్పుడు మర్చిపోకూడదు అనే రెండు కూడా ఒకటే అయినప్పటికీ, సో ఆ కారణంగానే ఈ మనలో కలిగినటువంటి భావాలకు అనుకూలంగా వివిధ రకాలైనటువంటి కర్మలను మనం ఇక్కడ ఆచరించినటువంటి కర్మల ప్రకారంగా వివిధ రకాలైనటువంటి దేహాలను పొందడం జరుగుతూ ఉంటుంది. ఎప్పుడైతే ఈ భౌతికమైనటువంటి దేహాన్ని మనము పొందుతామో ఆ దేహంలో మనకి సుఖదేవ గోస్వాముల వారు 5వ అధ్యాయంలో శ్రీమద్ భాగవతంలో తెలియచేసినట్లుగా మనకి ఈ దేహాన్ని పొందినటువంటి ఈ దేహంలో 6 రకాలైనటువంటి గుణాలకి లోనవుతాము. అంటే 6 రకాలైనటువంటి అలలు ఈ దేహంలో సంభవిస్తాయి అని చెప్తారు. అవే ఆకలి, దప్పిక, దుఃఖము, మోహము, వృద్ధాప్యము మరియు మరణము. సో ఇవి ఈ దేహానికి సంబంధించినట్టు. వాటితో పాటుగా మనసు, ఇంద్రియాలు ఇవి కూడా ఉంటాయి గుణాలు. సో అయితే ఇక్కడ మనకి బ్రహ్మదేవుల వారు ఆ 6 గుణాల్లో మొదటి 2 అయినటువంటి ఆకలి, దప్పికలను గురించి ఇక్కడ చెప్తూ ఉన్నారు. అంటే ఈ భౌతికమైనటువంటి పరిస్థితుల కారణంగా ఈ దేహానికి మనకి ముఖ్యంగా ఈ దేహంలో డాక్టర్ మనకు చెప్తారు, ఆకలి కాలేదనుకోండి, ఈ దేహాన్ని సరిగా పనిచేయట్లేదు, ఈ యంత్రము, ఈ భౌతికమైనటువంటి యంత్రం ఏదైతే ఉందో ఇది చక్కగా పనిచేయనట్లు. ఆకలి దప్పికలు అనేటువంటిది ఈ దేహం అంటే సరైనటువంటి సమయంలో ఆకలి దప్పికలు అవుతూ ఉన్నట్లయితే అది మనకి సరైనటువంటి ఈ దేహము సరిగా పనిచేస్తూ ఉన్నట్లు. అలా కానటువంటి పరిస్థితులలో మనకి అది దేహం సరిగా పనిచేయనిదిగా చెప్తూ ఉంటుంటాం. అలాగే మనకి శీతోష్ణ వాత వర్షములు, చలి, ఎండాకాలం అయిన తర్వాత చలికాలం వచ్చింది అనుకోండి, చలికాలం ప్రారంభంలో మంచిగానే అనిపిస్తూ ఉంటుంది, లేదా వర్షాలు పడుతుంటే వాతావరణం చల్లగా ఉంది. కానీ వర్షాలు విపరీతంగా పడుతూ ఉన్నట్లయితే ఆ బాధలు కూడా భరించలేనటువంటి. సో అంటే ఇక్కడ మనలో ఉండేటువంటి అంటే ఈ భావనల ఈ తాత్కాలికమైనటువంటి ఆనందాలను అనుభవించాలి అనేటువంటి భావనలో ఈ భౌతిక జగత్తులోనికి వచ్చినటువంటి కారణంగానే మనము వీటన్నిటి యొక్క ఈ భౌతిక ప్రకృతి ప్రభావాల ద్వారా వివిధ రకాలైనటువంటి వాటికి మనము గురి అవుతూ ఉన్నాము. అంటే అనేకమైనటువంటి కష్టాలను ఈ తాత్కాలిక క్షణకాలికమైనటువంటి ఈ లఘుమయమైనటువంటి ఈ ఆనందాల కోసము మనము అనేకమైనటువంటి కష్టాలను అనుభవిస్తూ ఉన్నాము అని చెప్తున్నారు. ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నట్టు మనకి మనసు దేహంకు సంబంధించినవి అనేటువంటి, అలాగే ప్రకృతి బీభత్సములకు సంబంధించినవి. అంటే ఈ కష్టాలు ఏదైతే ఉన్నాయో మనసు ద్వారా, అలాగే ఈ దేహంలో ఉండేటువంటి మన ఆ ఇంద్రియాల తృప్తి, కర్మేంద్రియాలు, జ్ఞానేంద్రియ వాటి యొక్క తృప్తి అనేటువంటి ద్వారా, అలాగే ఈ ప్రకృతి చెప్పినట్లు ఇంతకుముందు చలి పర్వాలేదు కొంతవరకు, కానీ బాగా చలిగా ఉన్నప్పుడు మరలా బాధపడాల్సినటువంటి అవకాశం. వేడి సాధారణంగా ఉంటే పర్వాలేదు, బాగా ఎండాకాలం బాగా వేడిగా విపరీతమైనటువంటి వేడి వచ్చినప్పుడు ఇబ్బందికరంగా ఉంటుంది. అలాగే వర్షమైనా ఏదైనా కానీ ఎక్కువగా ఉన్నప్పుడు ఈ వీటి యొక్క ఈ తాకిడి. అలాగే ఈ దేహానికి మనకి త్రివిధ తాపములు అనేటువంటి చెప్తాం. ఇంతకుముందే చెప్పినటువంటి కపము, తర్వాత పిత్తము, వాతము అనేటువంటి ఆ ధాతువుల వలన కూడా మనము ఈ జనులు పీడితమై ఉంటారు అనేటువంటి అని చెప్తున్నారు. అయితే మరి
వీటి నుండి ఉద్ధరించడానికి, అంటే శాశ్వతమైనటువంటి భక్తి సేవను అందించడానికి శుద్ధ భక్తులు ప్రయత్నం చేస్తూ ఉంటుంటారు. శుద్ధ భక్తులు ఎప్పుడు కూడా ఈ బద్ధ జీవులను ఉద్ధరించడానికి, శ్రీల ప్రభుపాదుల వంటి వారు చైతన్య మహాప్రభువుల వారు అందించినటువంటి ఈ జీవులకు అంటే ఇక్కడ చెప్తారు ఆయన, ఈ లోకంలో దేనికి కొదవ ఉండదు, కానీ కృష్ణ చైతన్యమే కొరవడింది అనేటువంటి విషయాన్ని వారు బోధించినటువంటి, ఆ చైతన్యాన్ని బోధించడానికి దేవాది దేవుడైనటువంటి కృష్ణ భగవానులే భక్తుడి రూపంలో చైతన్య మహాప్రభువుగా వచ్చి మనకి అందించినట్టు వారి యొక్క ప్రత్యక్ష శిక్షణ ద్వారా గోస్వాములు మనకి 6 గోస్వాములు, సనాతన రఘు గోస్వామి, తర్వాత రఘునాథ భట్టాచార్య, రఘునాథ దాస గోస్వాములు, జీవ గోస్వామి, గోపాల దాస గోస్వామి. సో ఇటువంటి వారు ఆ తర్వాత క్రమంలో వచ్చినటువంటి వారు. ఇప్పుడు మనకు ముందు చూస్తూ ఉన్నట్లయితే భక్తి వినోద ఠాకూర్ల వారు, తర్వాత రఘునాథ్ దాస్ గోస్వామి, ఈ విధంగా ఉన్నటువంటి వారిలో తర్వాత మనకి ఆ భక్తి సిద్ధాంత సరస్వతుల వారు, వారి నుండి స్వీకరించి ఇప్పుడు మనకి ఈ ఇస్కాన్ వ్యవస్థాపకులైనటువంటి శ్రీల ప్రభుపాదుల వారు ఈ బద్ధ జీవితంలో కష్టాల నుండి ఇక్కడ వారిని బయటపడవేయడానికి తన గురువు గారైనటువంటి భక్తి సిద్ధాంత సరస్వతుల వారి యొక్క ఆదేశం మేరకు వారు మొదటి కలయికలోనే దాదాపు 26 సంవత్సరాల వయసులో ఉన్నప్పుడే, వారు మొదటిసారిగా కలిసినప్పుడే, మీరు ఇంగ్లీష్ మాట్లాడేటువంటి వారిని ఈ భగవంతుని యొక్క బోధనలను ఎందుకు బోధించకూడదు అని వారికి చెప్పినటువంటి అంశం. సో భక్తి సిద్ధాంత సరస్వతుల వారు తిరోగమించిన తర్వాత సుమారు 30 సంవత్సరాల తర్వాత, దాదాపుగా 1965లో వారు ఒక నౌక ప్రయాణం సుమారు 37 రోజులు సముద్రయానం చేస్తూ అనేక కష్టాలను, అనేక మార్లు ఆ ఇబ్బందులకు గురి 69 సంవత్సరాల వయసులో వారు, అంటే శుద్ధ భక్తులు ఎలా ఉంటారు అనేటువంటిది. సో ఈ పతిత జీవులను, ఈ బద్ధ జీవులను ఉద్ధరించడానికి ముఖ్యంగా పాశ్చాత్య దేశాలలో అనాగరికంగా ఉండిపోయి భౌతిక భోగాలే ఆనందము అని భావిస్తూ ఉన్నటువంటి ఆ హిప్పీ కల్చర్ ఉన్నటువంటి అటువంటి రోజుల్లో వారు అక్కడికి వెళ్ళి ఆ జీవులను ఉద్ధరించడానికి వారి గురువు గారి యొక్క మాట, మరొక శుద్ధ భక్తులైనటువంటి గురువు గారు మరి ఎవరి కోసం అంటే ఆ దేవాది దేవుడి యొక్క ఆజ్ఞలను, బోధనలను ప్రచారం చేయడానికి నిరంతరం కృషి చేసినటువంటి వారు. సో ఆ విధంగా ఈ శుద్ధ భక్తులు ఎప్పుడు కూడా, అంటే ఆచార్యులుగా పిలువబడేటువంటి వీరు శ్రీల ప్రభుపాదుల వంటి వారు ఎప్పుడు కూడా ఈ పతిత జీవులను ఉద్ధరించడానికి, ఈ సంసార సాగరము నుండి బయటపడేయడానికి ఆ భగవంతుని యొక్క బోధనలను, ఆ భగవంతుని యొక్క సేవ, భక్తి సేవని మనకి అందించేవారుగా చెప్తారు. కానీ అదే సమయంలో ఈ బద్ధ జీవుల యొక్క బాధలను గురించి కూడా శ్రీల ప్రభుపాదుల వారు మనకు తెలియచేస్తూ ఉన్నారు. మరోపక్క అంటే శుద్ధ భక్తులు ఈ జీవులను ఉద్ధరించాలి అనేటువంటి భావనతో వారు ఆచార్యులుగా వ్యవహరిస్తూ బోధనలను బోధిస్తూ ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవలలో, ఆయనకు చేసేటువంటి సేవలలో వివిధ రకాలైనటువంటి సేవలు, నవవిధ భక్తి మార్గాల గురించి మనం వింటూ ఉంటాం. ఇంతకుముందు శ్లోకంలో కూడా మనము చూసినటువంటి ఆ మంగళకరమగు శ్రవణ కీర్తనములు లోపించిన వారులు కారణంగా అని చెప్తారు. సో ఆ శ్రవణ కీర్తనాలు, అలాగే నవవిధ భక్తి మార్గాలు మనం చెప్తాము, అర్చనము, వందనము, దాస్యము, సఖ్యము, ఆత్మ నివేదనము అనేటువంటి వీటిలో ఈ ముఖ్యంగా ఇంకొక భక్తి సేవా విధానము బోధన, అంటే ఆ భగవంతుని గురించి బోధించేటువంటి ఆచార్యులు ఇచ్చేటువంటి ప్రీచింగ్స్, శుద్ధ భక్తులు ఇచ్చేటువంటి ఈ బోధనలు చాలా ఉత్తమమైనవి అని చెప్తారు. ఎందుకంటే ఈ విషయాలు తెలియక, శాస్త్రాలపైన, భక్తిపైన సరైనటువంటి అవగాహన లేక ఈ బద్ధజీవులు బాధలను అనుభవిస్తూ ఉన్నటువంటి విషయం. మరి అటువంటి వారిని ఉద్ధరించడానికి ఆ శుద్ధ భక్తులైనటువంటి ఆచార్యులు బోధించేటువంటి బోధనలే ఈ జీవులను ఉద్ధరించడానికి ఉన్నటువంటి మార్గాలలో ఉత్తమమైనటువంటి మార్గంగా మనకి చెప్తారు ఆచార్యులు. సో ఎందుకంటే వారు అందించినటువంటి క్రమాన్ని మనం చూస్తూ ఉన్నటువంటి విషయాలు. సో శ్రీమద్ భాగవతము యొక్క మొత్తము అంశాన్ని రూపగోస్వాముల వారు ఒక 11 శ్లోకాలలో, ఉపదేశ అమృతము అనేటువంటి 11 ఉపదేశాలలో ఆయన
శ్రీమద్ భాగవతం మొత్తం సారాన్ని మనకి ఉపదేశించారు. భక్తి మార్గాలలో ఎలా ఉండాలి, అలాగే భక్తి రసామృత సింధు. సో ఆ విధంగా ఆచార్యులు మనకి వారు ఇచ్చేటువంటి అంశాలు. అలాగే శ్రీల ప్రభుపాదుల వారు కూడా ఈ జీవులను ప్రపంచంలో ఉన్నటువంటి ప్రపంచ వ్యాప్తంగా భగవంతుని యొక్క బోధనలను, కృష్ణ చైతన్యాన్ని బోధించినటువంటి వారు. ఇలాంటి శుద్ధ భక్తులు ఉన్నటువంటి ఈ క్రమంలోనే మరికొంతమంది సరైనటువంటి అవగాహన లేని, వాస్తవాన్ని, యథార్థాన్ని దర్శించలేనటువంటి వారు నిరాకారవాదులుగా ఉండేటువంటి, మాయావాదులుగా ఉండేటువంటి వీరు కూడా కొంతమంది వారు ఈ బాధలను అనుభవిస్తూ ఉన్నటువంటి ఈ పీడిత జనులను ఉద్ధరిస్తాము అనేటువంటి ఒక నెపంతో కొన్నిసార్లు వారికే నేతలుగా ఆచార్యులుగా ప్రకటించుకొని వారు బోధనలు చేస్తూ ఉంటారు. వారే సరైనటువంటి అవగాహన లేకుండా, వాస్తవాన్ని దర్శించకుండా వారు ఏ విధంగా బోధించగలరు అనేటువంటి విషయాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి ప్రశ్నిస్తూ ఉన్నటువంటి అంశం. దాన్ని ఎలా పోలుస్తూ ఉన్నారంటే, ఇక్కడ చెప్తున్నటువంటి ఆయన ఈ భౌతిక సాగరంలో ఉన్నటువంటి ఈ స్వల్పమాయమైనటువంటి ఆనందాన్ని అనుభవించడానికి భగవంతుని తిరస్కారం ద్వారా ఇక్కడికి వచ్చినటువంటి మనము అతి కష్టాలు, అంటే ఇక్కడ కష్టాలకు ఉపశమనమునకు తగిన ఉపాయం తెలియకుండానే, ఆ మార్గమే తెలియకుండా ఉండగా, అంటే సరైన భగవంతుని చేరుకునేటువంటి విధానమే తెలియకుండా ఉన్నటువంటి వారిని మరికొంతమంది ఈ మాయావాదులు వారికి నేతలుగా ప్రకటించుకొని వారు ఇంకా కష్టాలలో పడవేస్తూ ఉన్నారు అనేటువంటి అంశాన్ని చెప్తున్నారు. అది ఎలా అంటే, ఒక గుడ్డివాడు వేరొక గుడ్డివానికి దారి చూపు ఇద్దరు కలిసి చివరికి ఏం చేస్తారు, ఒక గోతిలో పడిపోతారు. సో మరింత అంధకారంలో పడిపోతూ ఉన్నారు అని చెప్తున్నారు. సో కానీ ఆ కృష్ణ భక్తులు ఎవరైతే ఉంటారో వారు, అంటే అశుద్ధ భక్తులు, కృష్ణుడి యొక్క తత్వాన్ని, యథార్థాన్ని తెలుసుకున్నటువంటి వారు, అబ్సల్యూట్ ట్రూత్ ఎరిగినటువంటి ఆ కృష్ణ భక్తులు ఈ జన సామాన్యము పట్ల కరుణతో వారిని సన్మార్గమును బోధించాలి అనేటువంటిది ఇక్కడ ఉద్దేశంగా చెప్తున్నారు. అలా చెయ్యనట్లయితే, ఆ కృష్ణ భక్తులు కనుక ఆ విధంగా చెయ్యకపోయినట్లయితే, సన్మార్గాన్ని బోధించకపోయినట్లయితే, ఆ భక్తుల యొక్క జీవితం కూడా నిష్ఫలమే అవుతూ ఉంది అనేటువంటి విషయాన్ని వారు ఇక్కడ మనకు తెలియచేస్తూ ఉన్నటువంటిది. ఇక ఆ బద్ధజీవులు, మూర్ఖులైనటువంటి ఆ లౌకికమైనటువంటి ఇంద్రియ భోగరహితులు, ఏవైతే ఈ భౌతిక ప్రపంచంలో మనము ఆనందిస్తూ ఉన్నటువంటి ఇంద్రియాలను, ఈ పంచేంద్రియ తృప్తి కోసము పడుతూ ఉన్నటువంటి తపన, ఈ సత్వ రజో తమో గుణాలలో, ముఖ్యంగా రజో తమో గుణాలలో ఉంటూ ఆ ఇంద్రియ భోగ రతులను మనము పొందాలి అనేటువంటి భావనలో మూర్ఖంగా ఆలోచిస్తూ ఉన్నటువంటి, సో మనకి భగవద్గీతలో కూడా చెప్తారు కృష్ణ భగవాన్, 4 రకాలైనటువంటి వాళ్ళు నన్ను ఎప్పుడు కూడా దరిచేరరు అని చెప్తారు. వాళ్ళు ఆ రజో తమో గుణాల సంబంధితమై. మరి అటువంటి ఆ బద్ధ జీవులను అంటే వారిని ఈ లౌకికమైనటువంటి ఇంద్రియ భోగాల నుండి, వీటన్నిటి నుండి కూడా ఉద్ధరించేటువంటి బాధ్యతను స్వచ్ఛందంగా స్వీకరించడి భక్తులు బ్రహ్మదేవుని అంతగా శ్రీకృష్ణునికి అంతరంగికులై ఉన్నారు అని చెప్తారు. అంటే వీరందరూ కూడా, ఈ ఆచార్యులందరూ కూడా ఆ భగవంతుని యొక్క ధామం నుండి ఈ భక్తులను ఉద్ధరించడానికి వచ్చినటువంటి వారే. ఆ విధంగా చేసేటువంటి వారు, ఎలాగైతే బ్రహ్మదేవుడు ఆ కృష్ణ భగవానునికి అంతరంగికుడై ఉన్నాడో, ఈ సృష్టి బాధ్యతను బ్రహ్మకి అప్పగించాడో, సో ఆ విధంగా ఆయన యొక్క నిత్య సహపార్శ్వాదులుగా అయినటువంటి వారిలాగానే సో ఈ బద్ధజీవులను ఉద్ధరించేటటువంటి బాధ్యతలను స్వీకరించినటువంటి మన క్రమంలో ఉన్నటువంటి ఆచార్యులు, భక్తి వినోద ఠాకూర్ల వంటి వారు కానీ, భక్తి సిద్ధాంత సరస్వతుల వారు, అలాగే చైతన్య మహాప్రభు, ఆయన యొక్క బోధనలు, అంతకుముందు ఉన్నటువంటి ఆచార్యులు, మనకి గోస్వాములు, వీరందరూ కూడా ఆ విధంగా స్వచ్ఛందంగా స్వీకరించి వారు ఈ జీవులను, పతిత జీవులను ఉద్ధరించేటువంటి భావనతో ఉన్నటువంటి వారు ఆ బ్రహ్మదేవుని అంతటిగా
ఆ కృష్ణ భగవానులకి అంతరంగికులై ఉంటారు అని చెప్తారు. ఈ విషయాన్ని కృష్ణ భగవానుల వారు మనకి భగవద్గీతలోకి వచ్చి చెప్తారు. నా భక్తులు ఎప్పుడు కూడా నా యొక్క లీలలను గురించి, నా యొక్క వైభవాలను గురించి, నా జన్మ ఈ అంశాలను గురించి ఒకరికొకరు చెప్పుకుంటూ ఎంతో ఆనందాన్ని పడుతూ ఉంటుంటారు. ఆ విధంగా ఈ అంశాలను బోధించుకునేటువంటి వారు, నలుగురికి ఈ విషయాలను బోధించేటువంటి వారు నాకెంతో ప్రియమైన వారు అని చెప్తారు. సో శ్రీల ప్రభుపాదుల వంటి వారు, భక్తి సిద్ధాంత సరస్వతుల వంటి వారు ఆ భగవంతుని యొక్క దివ్యధామం నుండి ఇక్కడికి వచ్చి అవతరించి మనకి ఈ సరైనటువంటి మార్గాన్ని, ఈ భౌతికమైనటువంటి బంధనాల నుండి, ఈ భౌతికమైనటువంటి క్లేశాల నుండి బయటపడడానికి మార్గాన్ని చూపినటువంటి వారు. సో అలా ఉండేటువంటి శుద్ధ భక్తులు అంటే ఆచార్యులు ఎంతో గొప్పవారుగా మనకి చెప్పబడుతూ ఉండేటువంటి చెప్తారు. అలాగే ఉద్ధవ గీతలో కూడా చెప్తారు శ్రీ గురువుల ద్వారా విన్నటువంటి అంశాల్లో. సో శుద్ధ భక్తులు అయినటువంటి వారు ఎంతో ఆయన్ని సహజంగానే ఎంతో ప్రియంగా ఉంటారు. వారిని అక్కడ చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే, ఆయన అక్కడికి అంటే బృందావనంలో ఉన్నటువంటి కృష్ణుడు ఎప్పుడైతే బృందావనం నుండి మధురకి ఇటువైపు వస్తారో, ఇక్కడికి ఆ వచ్చినటువంటి సందర్భంలో వారు ఆ భక్తులు అనుభవిస్తున్నటువంటి బాధలు అంటే, ఇక్కడ ఉద్ధవుడు ఎంతో ఆయన యొక్క శుద్ధ భక్తుడిగా ఆయన దగ్గర ఉన్నటువంటి వాడు. ఆయన అక్కడికి వెళ్ళి చూసినప్పుడు అక్కడ ఉన్నటువంటి ఆ వ్రజవాసుల యొక్క భక్తి ముందు ఈయన చాలా తేలికనేటువంటి భావనలో ఉంటారు. సో ఆ విధంగా వాళ్ళని ఉద్ధరించడానికి ఉన్నటువంటి అశుద్ధ భక్తులు ఎవరైతే ఉన్నారో వారు పరమహంసలు అని చెప్తారు. సో శ్రీల ప్రపాదులు వంటి వారిని కూడా మనం చెప్తాం, పరమహంస అని వంటి వారుగా చెప్తారు. సో ఈ అంధకారంలో ఉన్నటువంటి ఈ జీవులను ఉద్ధరించడానికి ఆ భగవంతుని యొక్క బోధనలను బోధించేటువంటి మహోత్తమైనటువంటి ఆచార్యుల గురించి అంశాన్ని ఇక్కడ మనం తెలుసుకోగలిగినటువంటి అంశం. హరే కృష్ణ. ప్రభు మాతాజీ వచ్చారు. నెక్స్ట్ క్లాస్ ఉంది కదా మీకు? ఓకే, ఇక్కడికి ఆపేనా ప్రభు? మరి ఇంకోటి చెప్పొచ్చు ప్రభు. వస్తారు. ఓకే. సో ఇంకా మనకి 9వ శ్లోకంలో మనకి చెప్తున్నటువంటి బ్రహ్మ ఆయన ప్రార్థిస్తూ ఉన్నటువంటి అంశాలలో ఆయన ఈ విధంగా ప్రార్థిస్తూ ఉంటాడు. యావత్ పృథక్త్వమిదమాత్మన ఇంద్రియార్థ మాయా బలం భగవతో జనయీష పశ్యేత్ తావన్న సంస్కృతి రసౌ ప్రతి సంక్రమేత వ్యర్థాపి దుఃఖ నివహం వహతి క్రియార్థ. సో ఇంకా ఆయన మనకి ఈ శ్లోకంలో ఆ భగవంతుని యొక్క ప్రార్థనలో మరికొన్ని అంశాలను ఆ బ్రహ్మదేవుడు భగవంతునితో మొరపెట్టుకుంటూ ఉన్నటువంటి, ఆయన్ని ప్రార్థిస్తూ చెప్తూ ఉన్నటువంటి అంశము. ఓ దేవా, ఆత్మకు భౌతిక క్లేశములనునవి నిజంగా అస్తిత్వము లేనట్టివి. అయినను బద్ధజీవుడు ఈ దేహమును ఇంద్రియ భోగమునకు ఉద్దేశింపబడినదిగా గాంచినంత వరకు నీ బాహ్య శక్తి చేత ప్రభావితుడై భౌతిక క్లేశముల చిక్కు నుండి బయటపడబోడు అని ఆయన చెప్తూ ఉన్నటువంటి అంశం. బ్రహ్మ ఆ విధంగా చెప్తూ ఉన్నటువంటి. సో ఇంతకుముందు మనము అనుకున్నట్లుగానే ఆత్మ అనేటువంటిది ఈ భౌతికమైనటువంటి విషయాలకు దేనితో భగవద్గీతలో కూడా చెప్తారు. ఆత్మ నాశనం లేనటువంటిది, దేని చేత కూడా ప్రభావితము కానటువంటిది, అగ్ని చేత దహింపబడలేదు, గాలి ఆర్పజివేయలేదు, నీరు తడపలేదు అనేటువంటి ఎటువంటి ఆయుధం చేత కూడా లేనటువంటి, మరి అటువంటి ఎప్పుడు శాశ్వతమైనటువంటి సనాతనమైనటువంటి ఆ ఆత్మ ఎప్పుడైతే ఈ భౌతికమైనటువంటి దేహాన్ని పొందుతూ ఉందో, ఈ జడ పదార్థాలతో తయారైనటువంటి ఈ దేహాన్ని పొందుతూ ఉంటుందో, అప్పుడు
ఇక బద్ధుడైనటువంటి ఈ జీవుడు భౌతిక ప్రకృతి త్రిగుణాల యొక్క ప్రభావం చేత, సత్వ రజో తమో గుణాలైనటువంటి ఈ గుణాల చేత ప్రభావితుడై ఇక ఈ దేహంలో పొంది చాలా స్వల్పమైనటువంటి తుచ్చపాయమైనటువంటి ఆనందాలను అనుభవించాలి అనేటువంటి భావనతో, అంటే ఈ ఇంద్రియ భోగాలను అనుభవించాలి అనేటువంటి భావనతో ఉన్నంత వరకు మరి ఏంటి అంటే ఆ భగవంతుని యొక్క రెండు రకాలైనటువంటి శక్తి, బాహ్య అంతర్గత శక్తి అనేటువంటి ఆ బాహ్య శక్తి, అపరశక్తి అని చెప్తుంటాం. అపరశక్తి ఈ మాయా శక్తి చేత ప్రభావితుడై ఈ భౌతికమైనటువంటి క్లేశాలలో చిక్కుకొనబడి ఉంటాడు అని చెప్తే, ఇంతకుముందు చెప్పుకున్నట్లుగా ఈ దేహాన్ని పొందినటువంటి వారికి 6 రకాలైనటువంటి అంశాలలో ఉంటాయి. ఆకలి, దప్పిక, సో దుఃఖము, మోహము, ముసలితనం రావడం, అంటే క్షీణించి ఈ దేహము క్రమక్రమంగా క్షీణించిపోయేటువంటి స్థితి, ఆ తర్వాత చివరికి నశించిపోవడము అనేటువంటి ఈ భౌతికమైనటువంటి క్లేశాలు. అలాగే త్రిధాతువి వాటిలో ఉండేటువంటి ఆ క్లేశాల్లో చిక్కుకొని వాటిలోనే నిరంతరం కూడా, సో ఈ ప్రకృతి త్రిగుణాల యొక్క ప్రభావం, గుణ అంటే తాడు అని చెప్తాం, ఈ గుణాల ప్రభావంతో ఎంత ఎక్కువగా చిక్కుకుంటే అంత ఎక్కువగా చిక్కుముడి వేయబడుతుంది. ఆ తాడు చేత బంధితమై ఉంటాం. ఎన్ని ఎక్కువ ముడులు వేసుకుంటే అంత ఎక్కువగా మనం దాని నుండి బయటికి రావడం కష్టం అవుతూ ఉంటుంది. సో ఈ గుణాలలో మనం ఎంత ఎక్కువగా చిక్కుకొని పోతే అంత ఎక్కువగా మనము బంధితమైపోతున్నాము ఈ సంసార సాగరంలో. అంటే బయటపడలేనటువంటి ఇక్కడ మనం ఏదైతే ఈ భౌతిక క్లేశాలు, ఈ భౌతికమైనటువంటి భావనలు ఏవైతే ఉన్నాయో అది సాగరంతో పోలుస్తూ ఉన్నారు. అంటే గజ ఈతగాడు కూడా ఇది బయటపడలేనటువంటి సాగరంతో పోలుస్తూ ఉన్నటువంటి అంశము. మరి అటువంటి ఈ సాగరంలో పడిపోతున్నటువంటి భౌతిక అస్తిత్వంలో ఉండేటువంటి, మరి దీనికి మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నటువంటి ఏంది మరి ఇవన్నీ కూడా ఏమిటి అంటే ఈ మొత్తం కూడా ఆ స్వతంత్రమైనటువంటి భావన ఏంటి, ఆ ఆధ్యాత్మిక లోకంలో ఉన్నటువంటి జీవుడు నేను నిరంతరము ఆ కృష్ణ భగవానికి సేవ చేయడం ఏంటి, నేను స్వతంత్రంగా. ఎలాగైతే మనము మన ఇంట్లో ఒక ఉమ్మడి కుటుంబంగా ఉన్నాం అనుకోండి, ఏం చేస్తారు, తండ్రి మనకి అన్నిటినీ చెప్తూ ఉంటాడు, అన్నిది ఇది చేయాలి, లేదా తల్లి చెప్తూ ఉంటుంది, లేదా ఇంట్లో ఉన్నటువంటి పెద్దన్న చెప్తాడు, ఎవరో ఒకళ్ళు బాధ్యత తీసుకొని మనకి ఉంటూ ఉంటారు. ఆయన చెప్పినట్లుగా చేయాలి అనేటువంటి భావన మనకు ధర్మం ఉంటుంది. సో ఇక్కడ కూడా ప్రతి జీవుడు కూడా ధర్మం ఏంటి అంటే ఆ భగవంతునికి సేవ చేయాలి, ఆ భగవంతుని సేవలో నిరంతరము 24/7 నిరంతరము కూడా. మనం ఇప్పుడు భౌతిక కాలమాన ప్రకారం 24/7 అనేది కరెక్ట్ కాదు, కానీ మనకున్నటువంటి ఈ పద్ధతుల ప్రకారంగా మనం చెప్పుకోబడేటువంటి ఇది మనకి ఇవ్వబడినటువంటి అంశము. సో కాబట్టి నిరంతరం కూడా భగవంతుని యొక్క సేవలో నిమగ్నమై ఉండవలసినటువంటిది. కానీ ఆ జీవుల్లో ఒక్కొక్కసారి నేను స్వతంత్రంగా నేనెందుకు, మనం ఎలాగైతే ఉమ్మడి కుటుంబం నుండి దాంతో ఉండలేక ఇమ్మడలేము అనేటువంటి భావనకు వచ్చేసి నేను వేరుపడి ఉంటాను, నేను వేరుపడతాను అనేటువంటి అలా చెప్పేసి, సరే ఇది వేరనుకోండి. సో ఆ విధమైనటువంటి భావనకు వచ్చేసి ఆ భగవంతుడి నుండి నేను స్వతంత్రుడను, నేను ఆ భగవంతుని సేవ నిరంతరము ఆ భగవంతుని యొక్క పాదపద్మాల దగ్గర ధూళిగా ఉండడం ఏంటి, నేను ఈ భోగాలను ఎందుకు అనుభవించకూడదు అనేటువంటి భావన వచ్చినంత మాత్రాన వాళ్ళంతా కూడా ఈ భౌతికమైనటువంటి జగత్తులోకి నెట్టివేయబడతారు అని చెప్తారు. సో ఇక్కడ అది మనకి శ్రీల ప్రభుపాదుల వారు శ్రీల ప్రభుపాదికి ఛాయ. సో వారు చెప్తున్నటువంటి, సో ఇక్కడ వచ్చేటువంటి జీవంతో వచ్చిన చిక్కంతా కూడా ఏమనగా అతడు స్వతంత్రమగు జీవన భావాన్ని కలిగి ఉండును. సో ఈ భావన రావడమే నిజమునకు ఎల్లప్పుడూ కూడా ఆ బద్ధ ముక్త స్థితులు రెండింటి యందును అతడు దేవదేవుని నియమములపై ఆధారపడి ఉండవలసినటువంటిదే. అంటే ముక్త జీవుడైనప్పటికీ ఆ ఆధ్యాత్మిక లోకంలో ఉన్నప్పుడు కూడా ఆ భగవంతుని నిరంతరము సేవిస్తూనే ఉండవలసినటువంటి పరిస్థితి. ఒకవేళ బయటకు వచ్చి బద్ధ జీవితం వచ్చినటువంటి కారణంగా మన తప్పును మనం తెలుసుకొని, అంటే ఇల్లు వదిలిపెట్టి బయటకు వచ్చేసి దారి తప్పి బయటకు వచ్చేసినటువంటి వాళ్ళం మనం అనుకుంటే, సో మరి అటువంటి పరిస్థితులలో ఇక్కడికి వచ్చినటువంటి ఈ బద్ధ జీవితంలో కూడా మన మార్గాన్ని, అంటే భగవంతుని చేరే మార్గాన్ని తెలుసుకొని ఒక ఆధ్యాత్మిక గురువుని, ఒక ప్రామాణికమైనటువంటి గురువుని దరిచేరి
ఆ దేవదేవుడు మనకి ఇవ్వబడినటువంటి ఆధ్యాత్మిక గ్రంథాలలో భగవంతుడి ద్వారా భగవంతుడు చెప్పినటువంటిదే ధర్మం. సో కాబట్టి మరి ఆ ధర్మాల నియమాల పైన ఆధారపడి ఉండవలసిందే అని చెప్తుంది. కానీ ఈ మాయాశక్తి ప్రభావం చేత బద్ధజీవుడు తాను శ్రీకృష్ణ భగవానుని సర్వ శ్రేష్టత్వమునకు స్వతంత్రుడని తలుచుతుంది. ఆ స్వతంత్ర భావనే మన జీవుల యొక్క కుంభమించినటువంటి అంశము అనేటువంటి చెప్తూ ఉన్నారు. సో వాస్తవమునకు భగవానుని కోరికతో తనను జత కూర్చుకొనుటయే అతని సహజ స్థితి. అంటే భగవంతుడి యొక్క కోరిక ఏంటి? ఆయన భగవద్గీతలు చెప్తారు మనకి, మన్మనాభవ మద్భక్తో అంటూ చెప్తారు. ఎప్పుడు నువ్వు నా భక్తుడుగా ఉండు, నాకు నమస్కరించు, తద్వారా నేను మిమ్మల్ని ఉద్ధరిస్తాను. కాబట్టి ఆ భగవంతుడు యొక్క కోరిక ఏదైతే ఉందో, ఆ భగవంతుని కోరికను ఆయనను తృప్తిపరచడమే ప్రతి జీవుడు, అది ముక్త స్థితిలో ఉన్నా బద్ధ స్థితిలో ఉన్నా, అది ఆ జీవుడి యొక్క సహజమైనటువంటిది. కానీ అది వదిలేసి మనము ఈ బంధనాలలో చిక్కుకుంటూ ఉన్నాము అనేటువంటి అంశాన్ని మనకి ఇక్కడ ఈ బంధనాలన్నిటికీ కూడా ఇంతకుముందు మనం ముందు శ్లోకంలో తెలుపుకున్నటువంటి వాటన్నిటికీ కూడా కారణము ఈ స్వతంత్ర భావన, ఆ భగవంతుని నుండి తిరస్కార భావన రావడము అనేటువంటిదే ఇక్కడ కారణము అని శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము. సో దానికి ఆయన మనకి ఇక్కడ భగవద్గీతలో చెప్పబడినటువంటి శ్లోకాన్ని కూడా కోట్ చేస్తూ, ఎప్పుడు కూడా ఏదైనా ఒక అంశం ఉన్నట్లయితే దానికి ప్రామాణికంగా చూపించాలి. భగవంతుడే చెప్పినటువంటి ఆ భగవద్గీతలో ఉన్నటువంటి శ్లోకమైనటువంటి ప్రజాహాతి యదా కామాన్ సర్వాన్ పార్థ మనోగతాన్ ఆత్మన్యేవాత్మన తుష్టి స్థిత ప్రజ్ఞ స్తదోచ్యతే అంటూ చెప్తారు ఆయన. సో అంటే ఇక్కడ ఆయన చెప్తున్నారు శ్రీల పరమ సంకల్పంతోనే జీవుడు తనను తాను జతపరచుకొనవలెను, భవబంధముల నుండి బయటపడడానికి అదియే అతడికి తోడ్పడగలదు అని చెప్తున్నారు. సో ఆ శ్లోకం యొక్క భావం మనకి ఇక్కడ శ్రీకృష్ణ భగవానుల వారే చెప్పినటువంటి, అర్జున్తో చెప్పేటువంటి అంశము, మనిషి ఎవడైతే ఉన్నారో మానసిక కల్పనల నుండి ఉత్పన్నమయ్యేటువంటి ఈ మనస్సు ద్వారా ఆలోచనలు, మనం సాధారణంగా ఏదైనా ఒక చెయ్యాలి అని ఏదైనా ఒకటి చేస్తున్నాం అనుకోండి, ముందు మనసు ఇంపార్టెంట్. మనసులో వచ్చేటువంటి భావన, అంటే ఇక్కడ నుంచి ఈ క్లాస్ చెప్పాలి అంటే నేను ముందు మన మనసులో ఆలోచన వస్తుంది. సో దాన్ని మన తర్వాత ఆచరిస్తూ ఉంటాం. సో ఆ విధంగా ఈ మానసిక కల్పనల నుండి ఉత్పన్నమయ్యేటువంటి అన్ని రకాలైనటువంటి ఇంద్రియ ఆ భోగ వాంఛలన్నిటినీ కూడా వదిలివేసినప్పుడు అతడు శుద్ధి పడతాడు అని చెప్తున్నారు. అతని మనసు కేవలము ఆత్మయందే సంతృప్తి చెందుతూ ఉంటుంది. అలా చెంది విశుద్ధమైనటువంటి దివ్య చైతన్యంలో ఉన్నవానిగా చెప్పబడతాడు, అంటే స్థితప్రజ్ఞుడుగా చెప్పబడతాడు అర్జున అంటూ అక్కడ అడిగినటువంటి స్థితప్రజ్ఞుడు గురించి ప్రస్తావన వచ్చినప్పుడు భగవంతుడు చెప్పినటువంటి అంశం. సో కాబట్టి ఈ స్వతంత్ర భావన వదిలివేసి ఎవరైతే మన మనసులలో కలిగినటువంటి భావనలు, మన యొక్క ఇంద్రియ తృప్తి అన్నిటినీ వదిలివేసి ఆ భగవంతుని, అంటే పరమ సంకల్పంతో, ప్రతి జీవి యొక్క పరమగమ్యము పరమ లక్ష్యం ఏంటంటే ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరడం. ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరడానికి భక్తియుతమైనటువంటి సేవయే మార్గం. భగవద్గీతలో అనేక సార్లు ఆయన చెప్తారు. సో నా ధామాన్ని చేరడానికి చాలా సరళమైనటువంటి మార్గము నా యొక్క భక్తియుక్త సేవ అని ఆ భగవంతుడు మనకి తెలియచేసినటువంటి అంశం. అలాగే చైతన్య మహాప్రభువులు వారు బోధించినటువంటి, సో కృష్ణ చైతన్యం కొరవడడం వలన ఈ జీవులందరూ కూడా ఈ విధమైనటువంటి నిద్రావస్థన స్థితిలో ఉన్నారు అని చెప్తారు. ఈ నిద్ర సరిపోతుంది, లేవండి లేవండి, కృష్ణ చైతన్యోక్తులు కండి అంటూ చైతన్య మహాప్రభువులు బోధించినటువంటి బోధనలు. సో ఆ విధంగా జీవుడు ఎప్పుడైతే తన యొక్క యథార్థమైనటువంటి స్థితిని, అది ముక్త స్థితిలో కానీ బద్ధ స్థితిలో కానీ యథార్థాన్ని దర్శించగలిగి ఆ యథార్థాన్ని అర్థం చేసుకున్నప్పుడు ఆ తన యొక్క కర్తవ్యము ఆ భగవంతునికి సేవ చేయడమే, ఆ భగవంతుని తృప్తిపరచడమే అనేటువంటి భావన వచ్చినప్పుడు ఈ భవబంధనాలన్నిటి నుండి కూడా బయటపడడానికి ఆయనకి తోడ్పాటు లభిస్తుంది అని చెప్తారు. ఏంటి ఆ తోడ్పాటు? భగవంతుని యొక్క కరుణ. ఆ భగవంతుని యొక్క కరుణ ఆయనకి వస్తుంది. మనకి చెప్తారు ఆ భగవద్గీతలో కూడా, మరి ఎవరికి ఆ స్థితిని నేను కలగజేస్తానంటే నా భక్తులు ఎవరైతే నిరంతరము నన్ను
ధ్యానిస్తూ నా గురించి ఆలోచిస్తూ ఉంటారో వారికి వారి హృదయాలలో ఉన్నటువంటి ఆ అజ్ఞానము అనేటువంటి చీకటిని జ్ఞానము అనేటువంటి దీపము ద్వారా తొలగించి వేస్తాను అని చెప్తారు. అలాగే మనం గురువు గురించి చెప్తూ ఆయన ఎప్పుడు కూడా భగవంతుడు ఎప్పుడు తనకంటే తన భక్తులైనటువంటి ఆచార్యుల్ని తన భక్తులకి ఎక్కువగా ఇష్టపడతారు, తన భక్తులను ఎక్కువగా పూజ, అందుకనే మనము గురువులకి చేస్తూ ఉంటాం. సో నిన్ననే గురు మహారాజ్ అయినటువంటి జయపతాక్ మహారాజ్ గురించి మనం వ్యాస పూజ చేసుకున్నటువంటి ఇది. సో ఆ భగవంతుడికి ఎప్పుడు కూడా తన భక్తులను గురించి పొగిడితేనో మనకు ఆచార్యులను గురించి పొగిడితే ఎంతో సంతోషంగా ఉంటారని చెప్తారు. అందుకే ఆయన చెప్తారు కూడా, గురువు అనేటువంటి సాక్షాత్తు నాగానే భావించాలి, కానీ గురువు ఎప్పుడు కూడా భగవంతుడితో సమానం అనేటువంటి భావన ఉండడు. కానీ సమానమని భావన భావించే వాళ్ళు మాయావాదులుగా చెప్పబడి ఇంతకుముందు శ్లోకంలో మనకి భాష్యంలో శ్రీల ప్రభుపాదుల వారు మనకి ఇచ్చినటువంటి ఈ మాయావాదులు అంటే సరైనటువంటి అవగాహన లేనటువంటి వాళ్ళు మాత్రమే వారు భగవంతునితో సమానంగా భావిస్తారు. కానీ యథార్థాన్ని దర్శించి ఆత్మదర్శి అయినటువంటి స్థిత ప్రజ్ఞుడిగా ఆత్మదర్శిని అయినటువంటి గురువు ఎప్పుడూ కూడా తాను ఆ భగవంతుని యొక్క భక్తునిగానే భావిస్తాడు. కానీ భగవంతుడు ఆయన్ని సేవించడం, తనను సేవించడం కంటే ఎంతో ఎక్కువగా అంటే భగవంతుని సేవించిన మాదిరిగానే గురువు. అందుకే ఇస్కాన్లో మనము శ్రీల ప్రభుపాదుల వారికి రోజు గురు పూజ చేస్తూ ఉంటాం. ఎదురుగానే ఆ భగవంతుని యొక్క విగ్రహాలకు ఎదురుగానే మనం గురువు అయినటువంటి జగద్గురు అయినటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క విగ్రహాన్ని ఉంచుకొని మనము ఆయనకి నిరంతరం పూజ చేస్తాం. అంటే భగవంతునికి ఏ విధంగా అయితే చేస్తామో ఆ విధంగానే గురువుకి చేస్తాం. సో అలాగే ఇప్పుడు నిన్న మనము అందరూ కూడా పాల్గొని ఉంటారు సంతోషంగా. వ్యాస పూజోత్సవం 74వ గురు జయపతాక్ మహారాజు యొక్క వ్యాస పూజోత్సవంలో పాల్గొన్నారు. సో నిన్న క్లాస్ కూడా అదే జరిగినట్టు ఉన్నటువంటిది. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. ఓపికగా ఈ అవకాశం ఇచ్చినటువంటి మీ అందరికీ ధన్యవాదాలు. శ్రీల ప్రభుపాద్ కీ జై. అలాగే